পপি। এই পপি। ও ভাই, আয় তো। ইয়াল্লা, তুমি আবার আইছো? তোরে বালা পাই রে গো, এটার লাগি ইনো নাইলে আবার উপায় অইবো নি। তুই কই যা? টপ পারিবা গো, ভাইসাবে জানে মারিলিবা। এটা হুন গো বইন, লাগলে শহীদ অই যাইবো, অইলে তোর ছাড়া বাঁচতাম না গো বইন। ইখান তো আমিও জানি, আমিও তোমার ছাড়া বাঁচতাম না, কিন্তু ভাইসাবে তোমার গেছে আমারে বিয়া দিতা নায়। তাইন মানতা না মানতা নি তা শুনো, অন্ধুর বুয়া, বুঝছো নি? আমি তোমারে ছাড়া বাঁচতাম না, কইলাম। হাসিম ভাই, হাসিম ভাই, এক দৌড় দেও, এক দৌড় দেও, এক দৌড় দেও। দৌড় মারা লাগতো না গো, আমি বুঝছো নি, আরে উঠো। আটি আটি আব্দুল হাসিম না নি, ও লাগে তাই ফাইটটা আমি আমার বুঝছো নি। আব্দুল হাসিম, ও বাড়াইলা আসল কথা, এ? এ, মুখ অফ কর, আমি শাস্তি করে দি মুখে দি, মুখ অফ। তুলো না, এক কাম করো, রশি আনো আর বাজানোর বুতা দাহান্তা আনো। আইজ ফুয়ারে জাগাত ফালাইয়া যাবো। দূর হ গো, ইতা কিতা মাতো? আর ও ফুয়া বুঝছে না, ছাড়ি দেও তারে। ও ছাড়ি দেও না, ওই জন্য আমি ভুলে ভুলে আধা হাল করছি রে বাবা। ইলা আর আমি আধা হারতাম না, বাবা, অনো ধরি হয়ে যাও রে বাবা। তোরে জানে মারি আরো 90টা কূপ দিবো, উঙ্গা চুরা বাচ্চা। ইয়াল্লা রে বাবা, তো টুকরা করলে হচ্ছে রে, আলু দিয়ে খাইতে পারতে না, টেঙ্গার আলদা লাগো, তাই গো আমি। তুমি যাও না কেনে ইখান থাকি? কথা কইলে হুনো না নি? কিলা যাইতাম রে গো, আমি আজ রাইলে রাতে বাসা যাই, কইলাম। ঠিক কথা কইছস। আইজকু তোরে জানে মারমু আমার বাড়িত। এর বাদে আমার বইনরে বিয়ার পিরিত বওয়াইবি। ভাইসাব, তুমি তো কিতা মাতো? আমি হাসিম ভাইরে বালা পাই। তাইনরে ছাড়া আমি কেউরে জামাই হিসাবে মানিয়া নিতাম না। ওরে বাবা, নাই ভাই, এরে, আমরা এক আর গুনে রানি, জান থাকি বালা পাই রে ভাই। এ হালার হালা ফখড়া ফখড়া। আমার বইনর মুখে যে চোখ দিলে, আমার বইনরে বিয়া করি তুই খাওয়াইতে কিতা, হে? এর চেয়ে বালা এক কাম কর, টেকা নাকি 5 লাখ, আর আমার বইনর পথখানতা ক্লিয়ার করিয়া পথ থাকি হরি যা। ইতা কি জাত মাত মাতরায় তুমি? পয়সা দি তুমি তারার প্রেম কিনিলায় না কিতা? তুলনা, তুমি কেনে না খারাইলা এখানে? আমার বইনর কুন জাগাত বালা অইবো না অইবো ইখান আমি বুঝমু। হাসিম, কিতা রে, রাজি নি? কিতা করো বাবা, না, এই আব্দুল হাসিমর প্রেমর দাম মাত্র 5 লাখ নি। ও 5 লাখ শেষ অই গেলে, ওই তো আমার উচিত লাগা লাগবো। তে যা রে, এক কাম কর, টেকা তোরে 10 লাখ দিছি, তারপরে রাজি অই যা, তোর বালা অইবো। আব্দুল হাসিম, তুমি ভাইসাবর লগে টেকা লইয়া কিতা মাতো? উবা রে গো বইন, আমরারে দরজাও করতে পারতে দে, বুঝছো নি? দেখি মাত কথা মাতি একটা পর্যায়ে যাইতে পারি নি। হাসিম ভাই, ইতা তুমি কিতা মাতো? তুমি নু পপিরে বালা পাও? ভাবি, ঘরো। তারা দুইজন অমানুষ অই গেছে। তারা চেহারা দেখতে বালা লাগে না। বালা অইয়া কিতা আর তাই রে গো, টেকা না থাকলে প্রেম টিকে না। এই, মুখ অফ। এই বেটা, কান্দা বন্ধ কর। হুন, এখন কিচ্ছু মাত। না রে, ও নাই ভাই, ইতা 10-15 লাখে গুনতে অইতো না, বুঝছো নি? এ থেকে কাম করো। ও তাই যে, তাই যেহেতু আমারে পছন্দ করে, তাইরেউ আমারে বিয়া দিলাও। ও আল্লাহ গো, সারা জীবনও চিন্তা করে নি। আচ্ছা যা, তোরে আমি এমন দোয়া দিমু, সারা জীবন বইয়া খাইবি। ইলে ইলে রো, আমি রাজি অইছি না। আমি আলু আমার টাকা কত টাকা রুজি করতে পারবো? বাবা মরি গেলে তো ভাইজিরে খাওয়ানি লাগবো না, তুমি কইলাও। ওই, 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 আব্দুল হাসিম, তে আর ও কথা রইলো, তুই আর আমার বইনর বিয়া ভাঙতে না, কথা দে। ও জুতাই শুনো, দুর্গা, গিলা ঠিক আছে তে। আমার পাওনা আগে বুঝাইয়া দিলাও, এর বাদে আমি জিমগি। হায় রে আল্লাহ, অখন নায় তে। আগে আমার বইনর বিয়া অউক, এর বাদে তোর পাওনা আমি বুঝাইয়া দিমু তোরে। বিশ্বাস কিলা করতাম রে, আমার নাই ভাই, তোমারে কইলাও যাই, বুঝছো নি? বাদে যদি তুমি আমারে ঠকিলাও রে বা। হুন রে ভাই আব্দুল হাসিম, টেনা মেম্বারর ফুয়া মনাইর জবানও তো পাতলা না। আমার বইনরে দামান্দর গাড়িত তুলিয়া দিমু, আর তোর বাড়িত গিয়া তোর পাওনা সব আমি বুঝাইয়া দিমু। দেখিও রে ভাই, কথা রে, সব করি রে, চলো জলদি যাইবে, কই যাবো? যা, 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 হর, হর। আল্লায় দিলে বউত দিন পরে আপদ বিদায় করছে। দেখছেন বইনগুর বিয়াটা লাগানি যায়নি কোনো। রে ভাই, বার না চাইয়া, চল তার বাড়িত গিয়া খবর জানাইলে। ওরে ভাই, ইলা বার চাইয়া লাভ নাই। বাড়িত গিয়া খবর জানানিটা ভালা অইবো। আর ইলা শরম না নি? চল, চল, চল। কিরান লাগে? ডিসিশনটা বাড়িত গিয়া জানাই। অয়, অয়, অয়। তুই তো আফজল। এ আফজল, এই ওনো খাড়া আছে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা তুই কিচ্ছু জানাইলে না দেখি? আফজলে জানাইতো কিতা, জানাইতাম তো আমি। কিতা জানাইতে? আমরা কিতা গাঁওর গুলাম করছি নি? গাঁওর গুলাম করছি নি? না, আমরার মান ইজ্জত কম আছে গাঁওর মাঝে? কত গাঁওর মাঝে নাম করা আমার বাপ আছলা, চাইরবারকুর মেম্বার, হি? আমরার মানে সম্মানে টেকা পয়সা সব মুখা সব আছে। তাইলে জানাইতে তো লাগতো না। ওবা, তার বাপে তোমার খায় খবর লইছইন? হ্যাঁ। আসলে ভাইসাব, বিষয়টা অইলো গিয়া আর বিষয় কিতা ইখানো? বিষয় কিতা আমি তো বুঝি না, হ্যাঁ? এ মতু, দরকার লাগলে তুমি তাইন মনাই কিতা মনাইয়ে নিজে পরিচয় দেওয়া লাগতো নায়। তুমি তাইন পাবলিকরে জিগাইলিও মনাই কিতা, মনাই কার ফুয়া, টেনাই মেম্বারর ফুয়া মনাই, বুঝছো নি? আমরার গাঁওর মাঝে একটা মান ইজ্জত আছে। আস্তা বৃহত্তর সিলেটর মানষে চিনে আমার বাপরে, আমার এক নামে মানষে চিনে মনাই এবং টেনাই, বুঝছো? আর তুমি তাইন অখন আমতা আমতা করায় রে বা, বিষয় বুঝলাম না রে বা। আরে বা মনাই মিয়া, তুমি দেখি এক চামচ আগে বা। আগে আফজলে কিতা কইতো তার অখান হুনো বা, হুনো এরপরে মাতো। বুঝলাম না বিষয়। ইখানো আর কিতা হুনতাম, হি? ইখানো হুনার কিতা আছে? অত তুমি তাইন দুইজনে এক কাম করবায় কিতা, দুই দিন বাদে আনাইলেও নগদও কই দিবায়। আমার বইনর তুরা বদনাম, এরে হুনো। একটা কথা। আমার যে বইন, আমরা এক ভাই এক বইন, বুঝছো নি? তুমিতাইন আস্তা এলাকা আটিয়া গিয়া দেখো, আমার বইনর নামে বাজে কুনু মন্তব্য পাইতায় না, বুঝছো নি? আমার বইনর নামে বদনাম কুনু কেউ কইতো, গুর্দা ছিড়ি ফালাই দিমু ফুয়ার, বুঝছো নি? আমার বইনরে তুমিতাইন আটিয়া দেখো, কুনু বাজে ফুয়ার লগে ফোনেও মাতে না বা কেউর লগে, আমার লগেও অনেক সময় ফোনও মাতে না, বুঝছো নি? তাই ফোনও চালানি চিনে না, বুঝছো? ও মনাই, ই যে চিল্লাচিল্লি আরম্ভ করবে, এ কুনটা কইতো, আমি কুনটা কইতাম, সুযোগ নাই, সুযোগ দেস না, আগে হুন বেটা। হায় রে হায়, ইখান আর হুনাইতায় কিতা বা? হুনাইতায় কিতা? তুমিতাইন গেলায় গিয়া আমারে জানাইতায়, আইজ অতদিন অইলো, অখন পর্যন্ত জানাইলায় নায়। আমরা কিতা, আমি মনাই কিতা, আমার বাপ কিতা, বুঝছো নি? তুমিতাইন, আমরা নিজে পরিচয় দেওয়া লাগতো না, আমরা কিতা, বুঝছো নি? আমরারে পাবলিকরে জিকাইলেও মনাই ভাই! দূর বেটা, কুথায় লাগে নি? কুথায় লাগে নি মনাই ভাই কইয়া? তুমি তো হুনতায় ভাই, আমার কথা হুনতায়, কিতা কইতাম আইছি, অখান তো হুনতায়। হুনো রে বা। কিতা, কিতা কইতে কও? না, কইতাম আইছি অখানউ। এই, অত অইতো না, বিয়া অইতো না তো। ওরে ভাই, খালি pan, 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 হুনো, তা কও। বিয়া অইতো না তো, হ্যাঁ। আচ্ছা, আচ্ছা, কও, কও। আব্বারে তুমার তান অ্যাড্রেস দিছি। তাইন কইছইন চিনছইন, তুমার বাপরে চিনছইন। তারা দেশো থাকতে একলগে চলাফিরা করছইন। অখানউ আর কি। আর তুমার তান ফ্যামিলি আব্বার পছন্দ অইছে। ওই রে বা, হুনো আমার কথা। সাফ সাফ এক কথা কই আমি, হুনো। সবতা রেডি করো। আগুয়াইতায়, আগুয়াইতায়। ইখান আর কুনু মিস নাই, অইবো। দেখো চাইন বা সোনা, জুফরাইতে জুফরাইতে সারা ডাইল মুড়ো, হি? খালি তো আমি উপরেদি সিউ বাড়ি আইরাম। ইখান তুমরা আগে কইতায় নি, আমারে ভাইয়ে তো কইতা পারো মনাই ভাই। বিয়া অইবো ইনশাআল্লাহ, আমার বাপেও মাতিছইন, ইনশাআল্লাহ চয়েস অইছে, বুঝছো নি, সব নমুনা। তুমরা ই খালি তেনা ফাররা, তেনা ফাররা, আমারও খালি মাথার স্পিরিট বাড়াইয়া দিরায়, বুঝছো নি? আর তুমরা তো জানো একটা কথা, মনাই অইলো গি মাতরা ঘরর ফুয়া। তান বাপ টেনাই মেম্বারও মাততে, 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 মাততে যেদিন মরইন, এদিনও আধা ঘন্টা মাতিয়া মরছইন, বুঝছো নি? আমারও আমার বাপে ওটা দিয়া গেছইন দায়িত্ব। আমিও মাততে, মাততে, মাততে আস্তা কুনদিন গলার রগ ছিড়িয়া মারা যাইমু, বুঝছো? উনি মাত কথা কিলা আগুয়াইতে অখান মাতো রে বা। হায় রে ভাই, ইখান মাত কথা আর কিলা? তুমিতাইন যাইবায়, হ্যাঁ। বাড়িঘর দেখবায়, আচ্ছা। আমরা যাইমু, বাড়িঘর দেখমু, এরপরে আমরা দুই ফ্যামিলি বইমু, হয়। বইয়া একটা তারিখ ফালাইমু, হি? সেন্টার অইলো গি দিলশাদ সেন্টারো বিয়া অইবো। দিলশাদ সেন্টার? হয়, হয়। যেসা সেন্টারো বিয়া টাউনো অইবো, টাউনো। আমার একমাত্র বইন, আমি বিয়া দিমু। কিতা বেটা আব্দুল হাসিম, তুই কান্দছ কেনে? এরে, ও ভাইজি, ও যে মনাই ভাইর বইন পপির বিয়া অই গেছে, বুঝছো নি? অইলে আমার তো পাওনা নিয়া আমারে দিল না। এরে, তুমি আমার ফুয়ারে মারছো না কিতা? দুয়াই আল্লাহর, আমি খাইয়া যে হুতছিলাম, অউ তোর লগে বারইলাম। এ বেটা, কইতে নানি কিতার লাগি কান্দি রে? আন্তাজি আমারে ফাঁসাইছে। ও বা, আইজ জানি তুমার ফুয়ার বউর বিয়া অই গেছে রে বাবা। কিতা? ফুয়ার বউর বিয়া অই গেছে? কিতা গো? বিয়া কিতা কুনুখান আরোখান করছো না কিতা? দূর জাঙ্গা মাইলে নৌরি, তোর ফুয়ার ইতা রহস্যজনক মাত নানি আমার জানা আছে, ও গিলাম বাইচ্চা। এ রে টেঙ্গিছা, কই তো সুন্দর করি কিতা না ফাঁসাইরায় মার গেছে আমারে। ও বা, আইজকু নানি আমার প্রেমিকার বিয়া অই গেছে রে বাবা। আমার নানি কইলজা ফাটি যার রে বাবা। হ্যাঁ? ইতা কিতা মাতস বেটা? তোর প্রেমিকা? তোর প্রেমিকা কে রে? ও তো মনাই ভাইর বইন বা। আমি যে ভালা পাইতাম রে বা তাইরে আমি। ইতা দেখি বেটা কুনুদিন কইলে না। আইজ কিতা ই ফুড়িগুর বিয়া অই গেছে গি নি? ওরে গো ভাইজি, ও মাত্র নানি বিয়া করি আমার কইলজাটা ছিড়িয়া লইয়া যার রে গো ভাইজি। তে আর আমারে আগে কইলে না কেনে রে পুত আব্দুল হাসিম, তোর যে ই আঞ্জন মাঞ্জন আছিল, মনাইর লগে আমি নিজে মাতলাম অনে। আমি রে বাবা, তিয়ার আলী একটা সমাধানো গেছি, দেখি রে বা কিতা করে। কিতা সমাধানো গেছত? কে কিতা করতো? আমারে মনাই ভাইয়ে কইছে 10-15 লাখ টেকা দিবো, বুঝছো নি? তেবু আমি মানছি না। হ্যাঁ? 10-15 লাখ টেকা? কিতা কস বেটা? ই সুযোগ তুই ছাড়লে কেনে? ওই দেখ, তাইর চোখ বড় বড় অই গেছে, উঙ্গা লিপসা কুরর ফুড়ি। এ বাদে কিতা কইলো রে মনাইয়ে হুনি? মনাই ভাইয়ে কইছে বা, বুঝছো নি? আমি যদি তার বইনর পথ ছাড়ি দিই নানি, তাইন এমন দেওয়া দিবা নানি, সারা জীবন আমি বইয়া খাইতাম পারমু, কইছে নি আমারে। হাছাউ নি? অখান কইছে নি মনাইয়ে? হে, ঠিক মতো ভাত খাইতো পারে না, হে দিলাইবো নি তোরে 10-15 লাখ? এর চেয়ে বেশি দিবো বা কইছে, বুঝছো নি? কইছে নানি, তুমারও কাম করা লাগতো না, আমারও কাম করা লাগতো না, সারা জীবন বইয়া খাইতাম পারমু। ওরে ভাই, ঠিক কথা কইছো, সারাটা জীবন তুমরা বাপ পুতে বইয়া খাইবায়, বুঝছো নি? কুনু সমস্যা অইতো না। মনাই, তুই কিতা রে? আর চেয়ার ইখান তোর লগে কিতার লাগি? হুনো বা মন্তাজ চাচা, আমি তুমার ফুয়া আব্দুল হাসিমরে কথা দিছলাম যে আমার বইনর জীবন থাকি যদি হে যদি হরি যায়, তাইলে তারে এমন একটা জিনিস উপহার দিমু যাতে সারা জীবন বইয়া খাইতে পারে। বুঝছো নি বাবা, আমি কইছি না নি, মনাই ভাইর লগে আমার মাত অইছে। ও মনাই ভাই, কিতা আনছো কইলাও? অনো চেয়ার আনছি ভাই, কইলাম নি ভাই তুমারে সারা জীবন তুমি বইয়া খাইবায়, বুঝছো নি? ই চেয়ার যদি যত্ন করি রাখো, তাইলে তুমিও বইয়া খাইতে পারবায়, তুমার হুরুতায়ও বইয়া খাইতে পারবা, নাতিনও সব বইয়া খাইতে পারবা, বুঝছো নি? মাঝে মাঝে বাপরেও বওয়াইও। ও কিতা কইলো বা মনাই ভাইয়ে? ঠিকও কইছে রে পুত, ই চেয়ারো বইয়া হারা জীবন তুই খাইতে পারবে, তোর নাতিনও চাইয়া বইয়া খাইতে পারবো, মাঝে মধ্যে বাবাও বইতাম পারমু। চেয়ারর ব্র্যান্ড ভালা আছে বেটা। তুমিও কিতা ভালা কিতা লইতে পারতায় নি বাবা, বুঝছো নি? মাঝখানে দি তো আমি মাইর খাইলাম রে বাবা, বুঝছো নি? এর মাঝে আমার পপি গুলো হারাইলাম। তুই কিতা মাতস বেটা? আমি তো কুনতা বুঝরাম না। বুঝতায় নায় তুমি, তুমার ফুয়ায় লুভো পড়িয়া নানি তার প্রেম বেচিয়া আইছইন, আর এর মূল্য আইজ পাইছইন তাইন, গুলাম বাইচ্চা। ইলা কেউ আচ্ছাড়া করে নি রে? তুমি ঠিকউ কইছো বাবা, বুঝছো নি? আমি লুভো পড়িয়া নানি আমার প্রেম বেচিলিছলাম। এর লাগি বইয়া খাইবার লাগি আমার সারা জীবন এখান দিয়া গেল।